ఛానల్. ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా బాగున్నాను. సో మన నెక్స్ట్ డే వచ్చేసి మేము సౌత్ సిక్కింకి స్టార్ట్ అయ్యాము. సౌత్ సిక్కింలో మేము 3 ప్లేసెస్ చూసాము. సో ఆ 3 ప్లేసెస్ని నేను మీకు ఈరోజు షేర్ చేస్తాను. బట్ ఈ వీడియోలో మొత్తం అంతా వ్యూ పాయింటే ఉంటుంది. మేము వెళ్ళే రోడ్ అంతా ఎలా ఉంటుంది అనేటటువంటి చూపిస్తున్నాను మీకు. అప్కమింగ్ వీడియోస్లో ఎటువంటి ప్లేసెస్కి వెళ్ళాము, ఎలా రీచ్ అవ్వాలి అనేటటువంటిదంతా మీకు చెప్తానమాట. సో మేము సౌత్ సిక్కింలో ఉన్న ఈ ప్లేసెస్ చూడడానికి, బట్ అన్ని ప్లేసెస్కి వెళ్ళడానికి కొన్ని పర్మిషన్స్ ఇవ్వలేదు, కొన్నేమో వెళ్ళడానికి చాలా దూరం అయిందనమాట. అంటే మేము వెళ్ళాల్సిన ప్లేసెస్ ఇంకొంచెం దూరం ఉండడం వల్ల, వర్షాలు పడడం వల్ల వెళ్ళలేకపోయాము. అందుకనేసి చూసిన ప్లేసెస్ని మాత్రమే నేను ఎక్స్ప్లోర్ చేయగలుగుతున్నాను. అండ్ మీరు ఈ వీడియో సిరీస్ మొత్తంలో ఈ జెండాలు కట్టుంటాయి. మీరు అబ్జర్వ్ చేస్తే ఈ జెండాలు ఎందుకు కట్టారు అనేటటువంటిది నేను లాస్ట్ వీడియోలో చెప్తాను అని చెప్పాను కదా. సో అది ఈ వీడియోలో రివీల్ చేసేస్తున్నాను. అందులో వైట్ జెండాలు కట్టి ఉంటే ఎవరైనా చనిపోయిన వారు, వాళ్ళ ఇంట్లో ఎవరైనా చనిపోతే అలాగ వైట్ జెండాలు అనేవి కడతారంట. అలాగే రంగురంగులవి కలర్స్వి ఉన్నాయి అంటే సింబల్ ఏంటంటే వాళ్ళు ఏదైనా కోరిక అనుకుంటే ఆ కోరిక నెరవేరడానికి అలా రంగురంగుల జెండాలు అనేటటువంటివి కడతారంట. ఇది నేను అడిగింది ఏంటంటే ఏ గుడి దగ్గర లేదా వాళ్ళ బుద్ధిస్ట్ టెంపుల్స్ దగ్గర లేకపోతే ఇంకెక్కడైనా దేవుడు దైవ మందిరం దగ్గర కానీ అటువంటి సమాధుల దగ్గర కానీ కట్టచ్చు కదా, ఎందుకు ఇలా రోడ్ల మీద కట్టి ఉంచారు అని అడిగితే వాళ్ళు చెప్పిన ఆన్సర్ ఏంటంటే అవి గాలికి ఎగరాలంట. సో గాలి ఎక్కువగా వచ్చే ప్లేసెస్ దగ్గర వాటిని అలా కడతారని చెప్పారనమాట. వైట్ అయితే చనిపోయిన వాళ్ళ కోసం, కలర్స్ అయితే వాళ్ళు అనుకున్న కోరిక నెరవేరడానికి అనేసి నాకు ఆ డ్రైవర్ అనేది చెప్పాడు. సో అది నేను బాగా అనిపించింది. అదేదో కొత్తగా అనిపించింది. వాళ్ళ రూల్లో ఆ పాయింట్ అనేటటువంటిది నాకు చాలా కొత్తగా వింతగా అనిపించింది. సో అందుకని షేర్ చేశాను అనమాట. అండ్ ఇది వచ్చేసి మేము వెళ్ళే రూటు, వాళ్ళు ఉండే ఏరియా, అంటే వాళ్ళు ఉండేటటువంటి లైఫ్ స్టైల్ అంతా కూడా ఇక్కడ ఇలా ఉంటుంది. అండ్ వాళ్ళకి ఫ్రెష్ వెజిటేబుల్స్, ఫ్రెష్ ఫ్రూట్సే దొరుకుతాయి. వాళ్ళు ఎటువంటి కొనుక్కోవాల్సిన ఎక్కువగా అవసరం పడవు. కొనుక్కోవాల్సి వచ్చినా సరే వాటి కాస్ట్ అనేటటువంటి వాళ్ళకి అక్కడ తక్కువ పడుతుంది. అండ్ ఇక్కడ వెజిటేరియన్ ఫుడ్, మనకు నాన్ వెజిటేరియన్ కూడా దొరుకుతాయి. అండ్ ఇప్పుడు ఇక్కడ సైడ్కి వచ్చేసి మనము, అండ్ రోడ్స్ చాలా అంటే చాలా డేంజరస్గా ఉంటాయి. చాలా తక్కువగా అంటే చాలా సన్నగా ఉంటుంది ఘాట్ రోడ్. ఇది వచ్చేసి ఆ గ్యాంగ్టాక్ అసెంబ్లీ అనమాట. సో నేను మధ్యలో వస్తున్నప్పుడు ఆ ప్లేస్ చెప్తూ నేను తర్వాత మళ్ళీ ప్రీవియస్ మాటకి వెళ్తున్నాను. రోడ్స్ అనేవి చాలా ఫైన్ షార్ప్గా ఉంటాయి. సో అది మాత్రం బాగా ఎక్స్పీరియన్స్డ్ అయి ఉన్న డ్రైవర్స్ మాత్రమే చేయగలరు. అండ్ ఈ ఏరియా నుంచి మొత్తం ఇంకా లోకల్ గ్యాంగ్టాక్ లోకల్ని మేము దాటి ముందుకు వచ్చేసాము. సో ఇక్కడ నుంచి ఇంకా ఘాట్ రోడ్స్ అనేటటువంటివి స్టార్ట్ అవుతాయి. ఈ హౌసింగ్ దాటిన తర్వాత నుంచి, హౌసింగ్ కన్స్ట్రక్షన్స్ అవి దాటిన తర్వాత నుంచి వాళ్ళ ఘాట్ రోడ్స్ అనేటటువంటివి స్టార్ట్ అవుతాయి. వ్యూ మాత్రం అద్దరిందండి. ఎక్కడ చూసినా తెల్లటి మంచుతో నిండిపోయి ఉంటుంది. అలాగే మేము వెళ్ళింది వర్షాకాలం అవ్వడం వల్ల వర్షాలు కూడా అలాగే పడుతూనే ఉన్నాయి. చల్లదనం కూడా బీభత్సంగా ఉంది. అండ్ కొంచెం పెద్దవాళ్ళు వెళ్ళేవాళ్ళు అండ్ మన మామూలుగా ఎవరైనా వెళ్ళాలి అనుకుంటే మాత్రం అక్టోబర్ నుంచి మే వరకు వెళ్ళండి. మేము వెళ్ళింది రాంగ్ టైం అని మాత్రం మళ్ళీ మీకు ఇంకోసారి చెప్తున్నాను. ఇలాంటి మాన్సూన్ టైంలో అక్కడికి వెళ్ళకూడదు. ల్యాండ్ స్లైడ్స్ ఇంకా కొన్ని ఏరియాస్కి పర్మిషన్ అనేది ఇవ్వరు. ఇది వచ్చేసి ఒక టనల్ లాగా ఉంటుంది. సో ఆ టనల్లోంచి మనం వెళ్ళాలి సౌత్ సిక్కింకి రావాలంటే. గ్యాంగ్టాక్ నుంచి మనం కిందకు వస్తున్నాము. సో ఇది సౌత్ సిక్కిం ఏరియా అంటారు. ఇక్కడ షాపింగ్ మాల్స్ అండ్ కన్స్ట్రక్షన్ కూడా ఇనప రేకులు ఉంటాయి. జనరల్గా మనకి సిమెంట్ రేకులు ఉంటాయి కదా, ఇక్కడ ఇనప రేకులు అనేటటువంటివి ఉంటాయి. అండ్ హౌసింగ్ కూడా సమ్ డిఫరెంట్గా ఉంటుంది. రూమ్స్ కన్స్ట్రక్షన్ కానివ్వండి, ఇల్లులు కానీ, మోడల్ కానీ ఏవైనా సరే వీళ్ళకి డిఫరెంట్గా ఉంటాయి. ఇంకోటి ఏంటంటే ఎక్కువగా చెక్కతోనే ఉంటాయి. సో దట్ వాళ్ళు ఏదైనా ఎర్త్ క్వేక్స్ కానీ ఏవొచ్చినా సరే మళ్ళీ వాళ్ళు ఈజీగా బిల్డ్ చేసుకోవడానికి వీలుగా ఉంటుందన్నమాట. చాలా వరకు ఎక్కడో మామూలుగా మన సిమెంట్ కన్స్ట్రక్షన్ హౌసెస్ కూడా ఉంటాయి, బట్ వాళ్ళు ఈజీగా మళ్ళీ రీకన్స్ట్రక్ట్ చేసుకునే విధంగా ఇల్లులు అయితే ఉంటాయి. ఎక్కువగా ఇక్కడ ఎర్త్ క్వేక్స్ కూడా వస్తాయి. అంటే అదేనండి, భూకంపాలు కూడా కొండల ప్రాంతం కనుక ఎక్కువగా వచ్చే ఛాన్స్ ఉంటుంది అని చెప్పారనమాట. బట్ అది ఎప్పుడు వస్తుందో ఉండేది చెప్పలేము, బట్ ఉండే విధాన్ని బట్టి అయితే ఎక్కువగానే ఉంటాయి ఈ ప్రాంతానికి అనేసి అన్నారు. సో సిక్కిం అంతటికి ఇలా ఎర్త్ క్వేక్స్ తోటి, మంచుతోని, వర్షాలతోని నిండిపోయి ఉంటుంది. ఎక్కువ కొండలు ఉండడం వల్ల వర్షాలు కూడా బాగా ఎక్కువ పడతాయి అని చెప్పేసి అన్నారంటే ఉండాల్సిన ఫ్లో కంటే మనకు పడే వర్షాల కంటే అక్కడ వర్షాలు ఎక్కువగా ఉంటాయి అని చెప్పేసి వాళ్ళు చెప్పినటువంటి మాటలు.
సో ఈ బ్యూటిఫుల్ వ్యూని మీరు కూడా ఎంజాయ్ చేశారు అనుకుంటున్నాను. హోప్ మీ అందరికీ ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. తప్పకుండా నా ఛానల్ని బెల్తో సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ దీని కంటిన్యూషన్ వీడియోతో కలుస్తాను. అంతవరకు ఉంటాను. టాటా, బాయ్ బాయ్.